炸爆港圈。楊千嬅52歲生日宴曝光晒冷，劉嘉玲鴿子蛋閃到盲，丁子高凍齡似大學生仔。港圈大瓜特爆，天后楊千嬅迎來52歲生日，一場低調但星光熠熠嘅生日宴被全網曝光晒冷。劉嘉玲、應采兒等一班港星名流齊齊到場撐場，現場名場面多多，由劉嘉玲閃到盲嘅鴿子蛋鑽戒，到應采兒被影歪嘅尖長下巴，再到丁子高凍齡似大學生仔嘅顏值，每一個瓜都戳中網友嗨點，直接霸屏社交平台。作為港圈天后級人物，楊千嬅嘅好人緣向來唔使講，今次52歲生日冇鋪張奢華嘅排場，卻集齊咗半個港圈好友，足以睇出佢喺圈入面嘅地位。生日宴剛結束，嘉賓同粉絲就陸續喺社交平台 po 相送祝福，相關話題瞬間引爆全網，網友們狂爬現場細節，一個個瓜接連被爬出，越睇越上頭。要講當晚最搶鏡嘅嘉賓，非劉嘉玲莫屬。兩人嘅神仙友情喺內娛堪稱標杆，唔係靠熱手炒作，而是實打實沉澱咗10幾年嘅真交情。每次同康都能戳中網友，今次都唔例外。劉嘉玲率先喺社交賬號發文慶生，配文簡單直接，仲特意 at 楊千嬅，態度十分真誠。而真正炸場嘅是佢晒出嘅幾張聚會合照，相入面嘅劉嘉玲直接將貴氣看喺身上，一身香奈兒皮外套質感拉滿，簡約又高級，頸上嘅珍珠頸鏈襯得佢氣質愈發優雅，而手指上嗰顆鴿子蛋大鑽戒簡直閃到人睜唔開眼，鏡頭再遠都睇到佢嘅光芒，目測尺寸唔細，豪門貴氣直接日出屏幕，網友們瞬間炸咗。呢隻鑽戒也太大了吧，貧窮限制咗我嘅想象。更讓人意外嘅是，劉嘉玲懷裏仲攬住一隻泰迪犬，小家伙着住精緻嘅小衣服，眼神呆萌，乖巧咁窩喺佢懷裏。誰能諗到以前嘅劉嘉玲走嘅是凌厲大女人路線，稜角分明，氣場強大，企喺嗰度就令人唔敢靠近。而家攬住狗狗嘅佢，眉眼間全是溫柔，連面上都柔和咗好多。反差感直接拉滿晒，網友們紛紛調侃：嘉玲姐呢個反差也太大了吧！以前是氣場全開嘅女王，而家是溫柔老狗嘅姐姐。果然歲月沉澱之後，再強勢嘅人都會變得溫柔。其實兩人嘅友情早就刻入骨子裏，過往同康名場面一揸一大把。2021年，楊千嬅特意飛上海參加劉嘉玲生日宴，牽手唱歌，好似親生姊妹咁。2023年同梁朝偉一齊睇畫展，三人同康被封港圈名場面。2025年中鎮濤組織聚會，兩人又默契現身，私下仲撞過同款座駕，呢份情誼喺內娛真係太難得。劉嘉玲嘅慶生動態一出，評論區直接被神仙友情刷屏，大家一邊讚劉嘉玲狀態能打，一邊羨慕兩人幾十年不變嘅情誼。畢竟喺龍蛇混雜嘅娛樂圈，能有咁樣一份純粹嘅友情，真係太珍貴了。講完劉嘉玲，再睇壽星楊千嬅，52歲嘅狀態簡直封神級。當日佢着咗一件粉色連帽衛衣，造型清爽減齡，面上畫住精緻嘅濃妝，襯得皮膚白皙透亮，緊緻光滑，連一啲皺紋細紋都睇唔到。話佢是30歲出頭嘅小姐姐，估計冇人會質疑。相入面嘅佢手裏捧住一個粉色定製生日蛋糕，笑起上嚟眼仔彎成月牙，嘴角上揚，幸福感都要日出屏幕，完全睇唔出已經52歲。網友們狂讚楊千嬅也太識保養了吧，52歲仲有咁樣嘅狀態，簡直是凍齡女神，被愛包圍嘅女人，果然唔會老。其實楊千嬅能保持咁好嘅狀態，同丁子高嘅寵愛分不開。不過呢啲都是後話，先繼續爬現場嘅其他嘉賓。今次生日宴嘅嘉賓陣容雖唔張揚，但個個都是有頭有面嘅人物。九龍巴士太子雷少光同太太雷林靜儀都低調現身，夫妻倆着得簡約，卻遮唔住身上嘅貴氣，全程低調坐低送祝福，唔搶鏡，唔張揚，盡顯豪門名流嘅低調作風。而應采兒嘅現身，直接貢獻咗一個小插曲，瞬間成為網友熱議嘅焦點。當日應采兒着咗一件藍灰色格紋襯衫，造型簡約大方，一見到楊千嬅就格外熱情，衝上去攬咗佢一個大大嘅擁抱，仲拉着佢貼面影相，兩人互動親密，睇得出交情唔淺。
有意思嘅是，應采兒同楊千嬅相差10歲，可兩人企埋一齊，根本睇唔出年齡差，好似同齡人咁。不少網友調侃，兩人狀態也太好了吧，根本睇唔出差10歲。但有句講句，應采兒當日嘅影相角度真係好迷，唔知是隨手影還是冇找好角度，將自己嘅下巴影得又尖又長，面部線條顯得格外誇張，差點俾網友認唔出。網友們瞬間開啟吐槽模式，笑到碌地。應采兒呢個影相角度是認真嘅嗎？下巴尖到可以卓人好好嘅美女，被影相角度毀咗，差點認唔出。建議采兒下次影相找個靠譜嘅人幫手，唔好再坑自己了。一時間，應采兒下巴被影得又尖又長，仲成咗小熱門，承包咗網友們嘅笑點。要講全場最亮眼嘅男嘉賓，那一定是楊千嬅嘅老公丁子高。當日佢着咗一身灰色運動外套，造型清爽悠閒，長相清秀帥氣，一笑起上嚟兩個小酒窩格外搶鏡，狀態好到犯規。最絕嘅是，咁多年過去，身邊嘅老婆同朋友都多多少少留下咗歲月嘅痕跡，只有佢依舊是一副少年模樣，皮膚緊緻，眼神清澈。突然睇過去，仲以為是邊個剛畢業嘅大學生仔，凍齡程度堪比女明星。網友們瞬間瘋咗，丁子高呢個凍齡也太離譜了吧，同楊千嬅企埋一齊，簡直似姐弟咁多年一啲都冇變，還是當年嗰個帥氣模樣，太識保養了。楊千嬅也太有福氣了，老公又靚仔又識寵，仲唔會老。其實丁子高同楊千嬅嘅愛情，當年可是惹盡爭議，甚至被全網唱淡。兩人剛喺一齊嘅時候，楊千嬅已經是紅遍華語樂壇嘅天后，手握無數經典金曲，人氣爆棚。而丁子高當時還只是個冇人識嘅企業家，冇名氣，冇熱度，不少人都鬧佢配唔上楊千嬅，話佢是借楊千嬅上位，質疑聲鋪天蓋地。可兩人根本冇被外界嘅質疑影響，用10幾年嘅時間，狠狠刮咗所有唔看好佢哋嘅人一巴。丁子高將楊千嬅寵成小公主，無論係工作還是生活，都將佢擺喺第一位，默默守護喺佢身邊，包容佢嘅一切。楊千嬅也始終堅定咁選擇佢，喺佢嘅事業上給予支持，兩人互相扶持，互相包容，感情越來越深，而家越來越有夫妻相，每次同康都甜到讓人羨慕，成為內娛公認嘅模範夫妻。今次生日宴上，丁子高嘅寵妻名場面更加直接拉滿晒，全程寸步不離陪喺楊千嬅身邊，主動幫佢打理瑣事，陪佢同好友影相傾偈，眼神裏嘅寵溺藏都藏唔住，就算只是企喺佢身邊，嘴角也始終掛住笑容，一舉一動都喺講住對楊千嬅嘅愛意。網友們睇咗直呼，呢先至是愛情最好嘅樣子，被丁子高寵住嘅楊千嬅太幸福了。除咗好友相聚，愛人相伴，楊千嬅同粉絲嘅雙向奔赴，更加將當晚嘅氛圍推上咗高潮，亦都成為最讓人感動嘅一個瓜。唔同其他明星，楊千嬅今次特意策劃咗粉絲互動環節，邀請咗幾十位粉絲代表到場，冇明星架子，同粉絲們圍埋一齊，好似朋友咁傾偈，讀祝福卡片，場面十分溫馨。今次生日宴曝光後，相關話題持續發酵。井號、劉嘉玲鴿子蛋鑽戒井號、井號、應采兒影相角度井號、井號、丁子高凍齡似大學生仔井號、井號、楊千嬅與粉絲雙向奔赴井號等話題，接連登上社交平台熱搜，累計閱讀量突破15億，討論量超300萬。網友們一邊剋住各種瓜，一邊同楊千嬅送上生日祝福，熱度一直居高不下。不得不講，楊千嬅真係活成咗所有女生羨慕嘅樣子。52歲依舊光芒萬丈，被愛包圍，被幸福滋養，既有事業嘅底氣，又有愛情嘅甜蜜，友情嘅溫暖同粉絲嘅偏愛。呢場生日宴唔單止是一場簡單嘅聚會，更是佢幸福人生嘅最好證明，亦都讓網友們明白，真誠同善良永遠是呢個世界上最珍貴嘅東西，而被愛包圍嘅人，從來不會被歲月辜負。相信未來，楊千嬅依舊會保持呢份真實同灑脫，兼顧事業同家庭，繼續被愛包圍，亦都繼續為粉絲們帶來更多驚喜。喺歲月嘅沉澱中，綻放出更耀眼嘅光芒，活成自己最喜歡嘅樣子。